메이크업 전문 아티스트 오비키입니다. 키키키키요 오비키. 오 오셨어요? 예쁘게 해드릴게요. 저는 아이돌 메이크업만 담당해요. 오늘도 저희 샵에 와주셔서 감사드려요. 얼마나 예쁘신 분들이 많이 오실지 봐야지. 와 스티커 너무 귀엽죠? 보석이야. 눈썹? 이거 아이라인. 입술. 헉, 너무 예쁘네. 첫 번째. 오. 오. 너무 귀엽다. 어, 핀 스티커. 오, 귀여워. 모자 귀여워. 단발머리. 우와. 너무 예쁘시다. 오, 금발이다. 너무 예쁘다. 빨리 색칠하고 싶어. 나의 픽은 요거. 너무 예쁘잖아? 오! 재밌겠다. 색칠해보면? 소리 좋아. 오! 소리 너무 좋아. 이렇게 색칠하면 힐링된다고. Yeah. 우와 렌즈 봐. 진짜 다양한 컬러 렌즈들이 많거든요. 근데 손님에게 어울리는 걸 해드릴게요. 이 색깔 어떠세요? 좋죠? 저한테 딱 맞는 것 같아요. 오, 이 입술 색깔도 너무 좋죠? 어때요? 와 너무 예쁘시다. 진짜 너무 예쁘시다. 요런 느낌 어때요? 눈썹도 진짜 이런 차콜 컬러 근데 브라운 계열 너무 잘 어울리세요. 감사합니다. 오! 아이라이너도 요렇게. 짜잔! 이건 너무 공주공주하고 공주공주. 이런 컬러로 한번 해볼게요. 와 아. 진짜 반짝반짝 잘 어울리세요. 체리 이런 거 어떠세요? 너무 좋아요. 오! 우와 별. 우와. 진짜. 너무 예쁘셨다. 어떻게? 너무 알록달록 너무 예쁘셨어. 어머머머머머. 너무 예쁘시다. 아이스크림으로 데코 완료해드릴게요. 어떠세요? 너무 예뻐요! 아, 아타타 뿅뿅! 천사까지. 진짜 너무 예쁘시다. 잘 어울리세요, 진짜로. 와, 잠깐 옆에다 두고. 다음 손님! 안녕하세요! 오랜만에 오셨어요! 그러니까요. 제가 엄청난 소식을 들었거든요? 엄청난 소식이요? 어떤 소식이요? 제가 이거는 제 친구에겠네요. 제 친구가 옆 아이돌 지망생이란 말이에요. 아 연습생? 네 옆 소속사에서 연습생으로 하고 있는데 근데 거기서 비밀 연애를 하고 있었어요. 비밀 연애요? 와 대박. 네 그렇게 비밀 연애를 하고 있었는데 소속사한테 들킨 거예요. 소속사한테 들켰어요? 그래서 어떻게 했어요? 그래서 그 대표님한테 그 친구 핸드폰 뺏기고 몇 달 동안 핸드폰 없이 살았어야만 했거든요? 그런데 그 친구가 폰이 두 개인 거예요. 그래서 하나 물폰으로 하다가 이번에 또 걸렸지 뭐예요? 진짜요? 와 대박이다. 그럼 어떡해요? 걸렸으면? 말씀 중에 죄송한데 진짜 너무 예뻐요. 입술 내가 지금 빨간색 너무 하고 싶었는데 와 빨간색 입술 너무 예쁘네. 진짜 피부가 원체 하얘셔서 빨간색 너무 잘 어울리신다. 쿨톤이시잖아요. 칭찬해주셔서 감사해요 선생님. 아 그래서 어떻게 됐대요? 물폰하다 걸려가지고. 그래가지고 지금 퇴출 위기에 놓였대요. 어떡하죠? 퇴출요? 근데 너무 예쁘시다. 이거 핑크색
파란색 진짜 와 너무 잘 어울리시네. 이 발색이랑 너무 예쁜데? 아 감사해요. 와 속눈썹도 붙여드릴게요. 네 너무 좋아요. 속눈썹 붙이면 눈이 두 배는 커지는데 원체 눈이 크셔가지고 와. 눈 뚫고 나오겠는데요? 얼굴 뚫고 나오네. 와 감사해요. 선생님 덕분에 너무 예뻐졌어요. 와 진짜 너무 예쁘시다. 와 너무 예뻐. 제가 이거 하면서 이렇게 예뻐지시는 거 보면 만족을 느껴요. 감사해요. 덕분에 예뻐졌어요. 어머 이런 액세서리도 해주시는 거예요? 네 저희 샵 서비스예요. 이런 것도 다 되시니까. 네. 어 너무 예쁘다. 어 진짜 어떻게 어 다 꾸며주고 싶어 진짜. 이렇게 볼 밑에도 제가 보석 붙여드릴게요. 감사해요 선생님. 그나저나 그 연습생 그분 퇴출 얘기 내셔서 어떡하냐. 아 그러니까요. 다시 얘기 잘하고 있대요. 잘 얘기해서 그냥 꿈을 이루셨으면 좋겠다. 사랑도 중요하고 꿈도 중요하죠. 여러분 어떤 게 더 이쁜가요? 제가 꾸며봤는데 왼쪽이 이쁘시면 1번을 오른쪽이 이쁘시면 2번을 댓글로 달아주세요. 1번이 좋은지 2번이 좋은지 댓글로 알려주세요. 비키야! 어? 설아야 왔어? 응! 뭐하고 있었어? 어 환영합니다. 저는 메이크업 아티스트 오비키입니다. 재밌는 놀이 하고 있네? 어디 특별한 데 가신다고 들었어요? 그래서 메이크업 받으러 왔어요. 오 근데 어쩌죠? 오늘 예약 마감됐고 저는 이제 퇴근하려고 했는데. 지금 퇴근하세요? 아 어떡해. 저 중요한 파티 있는데 그럼 생얼로 가야겠네요. 초라하게. 아 그러시면 알겠어요. 좀만 기다려보세요. 이제 제가 쓱싹 해드릴게요. 빠르게. 정말요? 감사합니다. 소라님은 제가 딱 찾았는데 여기 있으셨거든요? 예쁘게 꾸며드릴게요. 네 감사합니다. 덕분에 진짜 예쁘게 갈 수 있을 것 같아요. 일찍 퇴근하기 불렀네요. 장난이에요 장난. 저는 항상 이거를 해보고 싶었거든요. 이게 너무 잘 어울리실 것 같아요. 레인보우 느낌인데 이렇게 하면 오! 예뻐요? 약간 별로예요? 아니요 괜찮아요. 마음에 안 들어오시는 것 같은데 일단 해보세요. 이게 또 그냥 원래 눈이 더 예쁜 것 같기도 하고. 이게 요즘 트렌드예요. 요즘 유행. 이거 하고 가면 바로 인싸 된다니까. 아 그래요? 인싸 되면은 한번 해볼게. 자 오! 예쁘시구만. 엄청 예쁘네. 예쁘지 않아요 여러분? 와 뭐 얘기 들어보니까 그 예쁜 것 같기도 해요. 그 다음에 또 저희 립 고르시면 또 아이섀도우랑 같이 맞춰서 골라볼게요. 설아님이랑 어울리시는 립이 이런 것도 되게 잘 어울리실 것 같고 레인보우 느낌. 레인보우요? 레인보우 괜찮을 것 같은데. 아 그래요? 이런 느낌. 설아님 진짜 저 믿어보세요. 네 믿어볼게요. 진짜 어 너무 예뻐. 너무 예쁘죠? 아 네 어울리는 것 같기도 하고. 설아님 이렇게 시큰둥하시면 해드리는 사람 재미없어요? 아 너무 좋아해요. 아, 억지 리액션 금지. 네 다양한 컬러가 있지만 저는 이 중에서 또 이 레인보우 립이랑 맞춰가지고 이런 컬러 제가 해드리고 싶거든요. 이거 한번 해보시면 진짜 어때요? 어... 제 이미지랑은 좀... 설아님 오늘같이 이런 파티 분위기 내는 날은 이미지 이런 거 좀 변신해 주셔야죠. 항상 그러실 거예요? 안 했을 때 어? 밋밋하잖아. 했을 때 차이 느껴보라고. 오 예뻐. 오 얼마나 예쁜데. 괜찮은 것 같기도 하고. 각기도가 아니라 지금 보세요. 제 속눈썹 이런 거 다 안 붙여줘요. 보세요. 지금 예뻐요.
속눈썹도 해주실 건데 오늘 조금 과감하게 가도 되죠? 과감하게요? 이런 느낌으로 이렇게 캣아이 느낌으로 아니면 요거 둘 중에 하나 고르세요. 지금 보니까 여기 끝에 이런 포인트가 참 예쁜데 이걸 살릴 수 있게 또 해줘야 될 것 같아가지고 오이시랑 예쁠 것 같은데? 오 말씀드릴게요. 어때요? 예쁜데? 눈 많이 커지셨어요. 네 아까보단 나은 것 같아요. 계속 시큰둥 하시네. 제가 이거 어렵게 해드리는 건데. 아, 아니에요. 저 좋아요. 진짜 제가 원래 과한 스타일을 잘 안 해서 그러는 거고 지금 또 새로운 거 하니까 색다르고 좋네요. 보세요. 네 감사합니다. 예뻐요. 지금 더 예쁘게 꾸며드릴 거거든요. 지금 저거 재밌어가지고 눈썹도 이 중에 고를 건데 브라운 계열로 가는 게 나을 것 같아요. 머리랑 조금 맞추면서 너무 예뻐. 너무 예쁘네. 예쁘죠? 좀 진한 것 같기도 하고 이건 괜찮은 것 같기도 해요. 포기하신 것 같은데 블러셔를 살짝 해드릴게요. 이거는 제가 전에 아이돌분들한테 안 해드렸던 거예요. 너무 예쁘죠? 블러셔 하니까 사람이 너무 예쁘네. 여러분 예쁘다고 설아한테 예쁘다고 말해주세요. 너무 자신감이 없네. 설아야 너무 자신감 없어. 과한 이런 메이크업도 잘 어울리시네. 아 그런가요? 오늘 조금 키치하게 꾸며드릴 건데. 키치야? 요즘 키치에 빠졌잖아요. 예뻐. 안 예쁘세요? 아 설아님 예쁘게 만들어드리고 있는데 자꾸 예쁘죠? 그 다음에 요걸로 끝내면 안 되고 여기 액세서리가 아주 예쁜 게 많아요. 요런 센스 있는 목걸이는 진짜 인싸될 만한 거거든요. 너무 예뻐. 어떡해! 쇄골이랑 너무 예쁘네. 소라님 너무 예쁘신데요? 진짜 이거 예쁘다. 어때요? 네 마음에 안 드세요? 아니요 마음에 들어요. 이렇게 엣지 있게 네? 엣지 있어요? 나 오늘 적정이랑 마음에 드네. 이렇게 예쁘게 파티 가시면 좋을 것 같아요. 마음에 드시죠? 네! 마음에 들어요! 아까는 뭐 과하시다고 바쁜데도 해드린 거거든요. 그게 처음에는 화려해서 부담스러웠는데 다시 보니까 예뻐요! 부담이요? 아니 제가 안 해봤던 거여서 그랬고 예뻐요! 너무 감사합니다! 네 다행이에요. 파티 재밌게 놀고 오시고 인사 되세요. 네 감사합니다! 오늘도 신나게 아이돌 메이크업 스티커 놀이